ও আমার আব্বাজান, অনে যেভাবে স্বপ্ন দেইক্কন, এভাবে বাস্তবায়ন গরন। ইনশাআল্লাহ, অনে আঁরে ধৈর্যশীল অলত্তুন ফাইবান, আঁই দেই ন যাইয়ুম গই। অনে যদি আল্লাহর হুকুম পালন গরিবল্লাই, আল্লাহর সন্তুষ্টির লাই জবাই গরিত ফারন, আঁই অনর সন্তান নয় নে, আঁইও আল্লাহর সন্তুষ্টির লাই নিজর জীবন উৎসর্গ গরিত ফারিয়ুম। সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ আল্লাহর পয়গম্বরত্তুন সাহাবায়ে কেরাম অলে প্রশ্ন গরেদ্দে, ما هذه الأضاحي يا رسول الله؟ ওগো আল্লাহর রসুল, কুরবানি কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, سنة أبيكم إبراهيم। তোঁয়ারার মুসলিম জাতির পিতা সাইয়্যিদুনা ইব্রাহিম আলাইহিস সালামর তরিকা। ইব্রাহিম আলাইহিস সালাম অইয়্যে মুসলিম জাতির পিতা। যিবায় আঁরার নামকরণ গইজ্জে দে মুসলমান। তো হদ্দে আঁরার খিলাফ অইবে গইল্লে, হদ্দে بكل شعرة حسنة، أي بكل شعرة صغيرة حسنة عظيمة. بكل شعرة صغيرة حسنة عظيمة. হুজুর, ইন্দে না, না, না। প্রত্যেকটা ছোট ছোট পশমের বিনিময়ে আল্লাহ বড় বড় নেকির সওয়াব দান গরিবো। সুবহানাল্লাহ। এতল্লাই যারারে আল্লাহ তৌফিক দিয়ে, তৌফিক মানে কি? জাকাতর নেসাব অদ্দে কোরবানির নেসাব ভিন্ন। যেমন জাকাত ফরজ অইবল্লাই সম্পদ ইন 1 বছর অতিবাহিত অওয়া ফরে, আবার সম্পদ ইন মালে নামি, বাড়তি মাল অওয়া ফরে। কিন্তু কোরবানি ওয়াজিব অইবল্লাই 1 বছর অতিবাহিত অওয়া ন ফরে, শুধু 3 দিন, 10 তারিখ, 11 তারিখ, 12 তারিখ সূর্য ডুবনর আগ পর্যন্ত, এই 3 দিনর ভিতর হনকিয়াত্তুন যদি 52.5 তোলার রূপার সমপরিমাণ সম্পদ স্টক থাহে নিত্য প্রয়োজনীয় জিনিস ছাড়া, তখন তার উঅর এক ভাগ কোরবানি গরন্নান বাধ্যতামূলক ওয়াজিব, ন গইল্লে গুনাগার অইবো। হাদিস শরীফর মধ্যে আছে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, من وجد سعة فلم يضح فلا يقربن مصلانا। যারাত্তুন সামর্থ্য থাহা সত্ত্বেও কোরবানি ন গরে, হদ্দে ইতারা যেন ঈদগার মধ্যে ন আইয়ে। তইলে ধমকি যেত্তে দিয়ে বুঝা যার দে ইবা উজুব। আমাকে গরা অইবো। তাহলে খুশিয়ে খুশিয়ে আল্লাহর রাস্তাত কোরবানি দিবেন, নিয়তরে সহি শুদ্ধ গরিয়েরে দিবেন। যে হনো হাম মুসলমান অলে গরিবো একমাত্র হারে রাজি গরিবল্লাই গরিবো? আল্লাহরে রাজি গরিবল্লাই উগ্গা ছঅল দি গরো, আর মাইনষরে দেহাইবল্লাই 6 লাখ টিক্কা গরু দি গরো, উট দি গরো, মইষ দি গরো। যিবা আল্লাহরে রাজি গরিবল্লাই ছঅল দি গরিবো, ইবার পাওয়ার, ইবার সওয়াব 6 লাখ টিক্কা গরুত্তুনও বারা বেশি। এতল্লাই লৌকিকতা পরিহার গরি, রিয়া সুমআ ইন পরিহার গরি, গরু উগ্গা কিনি আনি বাজারে বাজারে হদ্দে ইন্দি মলইর দোয়ান অইতে লইয়েরে তেলিপাড়ার ফছিম ফাড়া ফইজ্জন্ত এক্কান আঁডাই আনগি। মাইনষে ফুছার লইলে হইস হনে লইয়ে, মাইনষে ন হইবো না ইবা হনে লইয়ে, আঁর নাম হবি। হদুন লইয়ে এনে ইবা 2 লাখ টিয়া দি লইয়ে তো 2.5 লাখ হইস। صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولله على الناس حج البيت من استطاع إليه سبيلا، ومن كفر فإن الله غني عن العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী মাদ্রাসা উছিয়ার ইসলাহী সংগঠন আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় প্রতি বৎসরের ন্যায় এই বৎসরও পবিত্র হজ এবং কোরবানি উপলক্ষে আয়োজিত আলোচনা সভা, ছাত্র সেমিনার ও দোয়া মাহফিল তেলিপাড়া আজিজিয়া আশরাফুল উলুম মাদ্রাসার নুরানি ভবনত আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে একত্রিত অই কিছু দ্বীনি মুজাকারা গরিবল্লাই সুযোগ গরি দিয়ে, বেগ্গুনর শুকর আদায় গরি, আলহামদুলিল্লাহ। আসরর আগে অইতে বিভিন্ন ওলামায়ে কেরাম অলে বয়ান গরি গিয়ে, ছাত্র অলে বিভিন্ন বিষয়ে খুব গুরুত্বপূর্ণ বক্তব্য অনরার সামনে পেশ গরি গিয়ে। কিয়ায় বাংলাত, কিয়ায় আরবিত, কিয়ায় ইংরেজিত। গুরুত্বপূর্ণ যত দরহারি মাসালা মাসাইল ফজিলত বয়ান গরনর আছে, বেগ্গিন অই গিয়ই। আলোচনা সভাও শেষ, ছাত্র সেমিনারও শেষ। বাকি থাকি গিয়ে যে দোয়া। সেই হিসাবে আঁই বেশি লম্বা বয়ান গইত্তাম ন, মুখতসর কিছু হতা হইয়েরে দোয়া গরি দিম। আঁর আগদি আঁর ভাই সমদিয়া আশরাফুল উলুম মাদ্রাসার সম্মানিত মুহাদ্দিস, তরুণ আলেমে দ্বীন, প্রতিভাবান আলেমে দ্বীন, প্রখ্যাত হাদিস বিশারদ জনাব হযরত মাওলানা মুফতি আহমদুল্লাহ সাহেব জিদা মাজদুহু অত্যন্ত চমৎকার গুরুত্বপূর্ণ বিষয় অনরার সামনে উপস্থাপন গরি গিয়ে, বয়ান গরি গিয়ে। এবং আজিয়ার মাহফিলর প্রধান মেহমান আঁরার উস্তাজ, জামিয়া ইসলামিয়া পটিয়ার শিক্ষা পরিচালক ও মুহাদ্দিস, বুজুর্গ আলেমে দ্বীন আল্লামা মুফতি জসিম উদ্দিন কাসেমি এবং জামিয়া পটিয়ার সিনিয়র উস্তাজ আল্লামা মুফতি নাসির উদ্দিন সাহেব মুদ্দাজিল্লুহুল আলী, বড় বড় ওলামায়ে কেরাম অলর বয়ান অইয়ে, যথেষ্ট অইয়ে, আলহামদুলিল্লাহ। আঁই সংক্ষিপ্তভাবে কিছু হতা হই মোনাজাত গরি দিয়ুম। আল্লাহ পাক রব্বুল আলামিন আজিয়ার এই আয়োজন অনরা যারা শরিক অইয়ন, আল্লাহ অনরার আইয়ানি, বইয়ানি, হোয়ানি, ফুনানি বেগ্গিনরে কবুল গরি নি'মাল বদল দান গরুক। কোরবানি কি? জন্তু জবাই গরন ইয়ান কোরবানি নয়। আসল কোরবানি অইয়ে দে ইব্রাহিম আলাইহিস সালাম অদ্দে ইসমাইল আলাইহিস সালামে যে প্রস্তুতি লইয়ে, প্রস্তুতি ইবা। আল্লার হুকুমর সামনে সন্তান জবাই গরিবল্লা বাইধ্য অই গিয়ে, ইবা অইয়ে দে কোরবানি। আল্লার হুকুমর সামনে নিজে জবাই অইবল্লাই বাইধ্য অই গিয়ে, ইবা কোরবানি। বউত মাইনষে হয় দে, হয়তো মুসলমান অলত্তু এক্কা রহম নাই। জীব হত্যা মহাপাপ। এদুন জানোয়ার এক্কু দিনে জরাই ফেলাদ্দে, কেন ফাশান মানুষ দেহন নে। কোরবানির বিষয়ে এইল্লা কিছু হতা নাস্তিক অলে হয়। জীব হত্যা মহাপাপ। এহন জীব যিবায় বানাইয়ে ইবায় হত্যা গইত্তো হইলে মহা সোয়াব ন অইবো? জীব বানাইয়ে দে হনে? কিরে ও মাতো না হনে? আল্লাহ। এহন আল্লাহ হদ্দে তুঁয়ারা জবাই গরো। তো যিবায় বানাইয়ে ইবায় হদ্দে জবাই গরো। তো তুই এডে মাঝদি বাংলা বই উগ্গাত্তুন জীব হত্যা মহাপাপ হইলে ইয়ান হাজ অইবো না? কোরবানি হনরান আসলত? আসলত কোরবানি অইয়ে দে ইব্রাহিম আলাইহিস সালামে যেত্তে সন্তানরে ডাইয়েরে হর, কি হর? يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. ইব্রাহিম আলাইহিস সালামে হদ্দে, এই আমার আদরের সন্তান, يا بني، أي میرے پیارے ننھا سا لڑکا، ও 86 বছর বয়সত চুল দাড়ি ফাগি সাদা অইয়ে দে দূরত, চোগর ভোঁরত্তু ফাগি গিয়ে দে এ বয়সত, আঁরে আল্লায় উগ্গা সন্তান দিয়ে দে ইসমাইল, তুঁয়ারে আঁই উয়া খাবত মইধ্যে দেইক্কি দে আঁই জবাই গরির। أذبحك، জবাই গরিদ্দে ইয়ান দেইক্কি দে, জবাই গরি ফেলাইয়ি বুলি ন দে। উগ্গা অইয়ে দে জবাই গরানি দেহন, আর উগ্গা অইয়ে দে জবাই গরি ফেলাইয়ে দে ইয়ান দেহন। ইয়া দেইক্কি দে জবাই গরি ফেলাইয়ে দে নাকি জবাই গরেদ্দে? ذبحتك নয়, أذبحك। আঁই জবাই গরির। فانظر ماذا ترى। তুঁয়ার মতামত্তান এক্কা জাইনতাম চাইদ্দে। ইব্রাহিম আলাইহিস সালাম অইয়ে দে নবী, নবীয়ে যিয়ান স্বপ্নত দেহে ইয়ান অইয়ে দে ওহি। নবীর হাঁছে ওহি আই গেলে কিয়াত্তুন ফরামর্শ গরা ন ফরে। আল্লায় যেভাবে দেহাইয়ে এভাবে গরি ফেলা ফরে। তারফরও ইব্রাহিম আলাইহিস সালামে ইসমাইলত্তুন ফুসার গালর। ফুসার লইয়েরে সম্মতি ন দিলে কি ন গরিবো দে না? আল্লার হুকুম যেত্তে অই গিয়ে, ফুসার গালর। হদ্দে এক ডাহদি ইব্রাহিম খলিলুল্লাহর ফরীক্ষা চলের, আর এক ডাহদি ইসমাইল জবিহুল্লাহর ফরীক্ষা চলের। ইব্রাহিমত্তুন ফরীক্ষা লদ্দে জবাই গরিবল্লা হদ্দুর প্রস্তুত আছো, ইসমাইলত্তুন ফরীক্ষা লদ্দে জবাই অইবল্লা হদ্দুর প্রস্তুত আছো। ফরীক্ষা দুনো মিক্কা, শুধু বাফত্তু লদ্দে ন, ফোয়াত্তুনও ফরীক্ষা লদ্দে। ফোয়া কি হঅর? قال يا أبت افعل ما تؤمر। ও আমার আব্বাজান, অনে যা স্বপ্নর মইধ্যে আল্লায় অনরে যেভাবে নির্দেশনা দিয়ে, অনে সেভাবে নির্দেশনা জারি গরন, অর্ডার ফালন গরন। ستجدني إن شاء الله মিনাস সাবিরিন। আঁই দেইন যাইয়ুম মই। এ জবানত যদি এরিল্লা হনো বাফে ফোয়ারে আইয়েরে হয়, ও ফুত, আঁই স্বপ্নত দেইক্যি দে তরে জ্বর আইর উডা। তোর মতামত কি? তো ফোয়া কি হইবো দে, তোর লুঙ্গি ঠিক আছে নে? স্বপ্নত দেহা দৌড়। বুড়া হালা জাগা ন ফার দে না, জারগা গরি ফেললে। তুই আঁরে জ্বর দে না, উল্টা আঁই তরে জ্বর দিয়ুম, দে যাইয়ুম, তুই আঁরে হডে ধরিত ফারর দে। এন ন হইবো, এহনর বলে এন ন হইবো। কিন্তু ইসমাইল আলাইহিস সালামে কি কর? ইয়া আবাতি ইফআল মা তুমার, সাতাজিদুনি ইনশাআল্লাহু মিনাস সাবিরিন। ও আমার আব্বাজান, অনে যেভাবে স্বপ্নত দেইক্যন, এভাবে বাস্তবায়ন গরন। ইনশাআল্লাহ, অনে আঁরে ধৈর্যশীল অলত্তুন ফাইবান, আঁই দেইন যাইয়ুম মই। অনে যদি আল্লার হুকুম ফালন গরিবল্লাই, আল্লার সন্তুষ্টির লাই জবাই গরিত ফারন, আঁই অনর সন্তান নয় নে, আঁইও আল্লার সন্তুষ্টির লাই নিজর জীবন উৎসর্গ গরিত ফারিয়ুম। সুবহানাল্লাহ। یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضانِ نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آدابِ فرزندی، سکھایا کس نے اسماعیل کو آدابِ فرزندی۔ হদ্দে ইসমাইল আলাইহিস সালামে এত সুন্দর জবাব, এত সুন্দর উত্তর বাফরে দিয়ে দে, বাফ খুশি অই গিয়ে। এই আসল কোরবানি অই গিয়ে। জবাই গরন যিয়ান আছে ইয়ান আনুষ্ঠানিকতা। আসল কোরবানি অইয়ে দে আল্লার হুকুম ফালনর সামনে সব কিছুরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি আল্লার হুকুমরে প্রাধান্য দন, ইয়ান অইয়ে দে কোরবানি। কোরবানি মানে শুধু জন্তু জবাই গরন ন, মাইনষে এন হয় দে, ও এক্কা কোরবানি দঅ। মাদ্রাসার মাঠত ফানি উডি গিয়ে, বালু দিয়েরে কি গরা ফরে, ফোয়া ফরে। মাইনষে হয়, ও এক্কা হাম গরো না, ন ফারি, আরেক্কা কোরবানি দঅ, বালু দি। কোরবানি মানে আল্লারে সন্তুষ্টি, আল্লারে ফাইবল্লাই, আল্লার নিকটতম অইবল্লাই, আল্লার হাঁছে যাইবল্লাই, আল্লারে রাজি গরিবল্লাই, আল্লার হুকুম এনভাবে ফালন গরন, যিয়ানর মাধ্যমে তুঁয়ারে আল্লায় হাঁছে টানি লইবো, ইন বেগ্গিন কোরবানি। ইন বেগ্গিন কি? কোরবানি। তাইলে আসল কোরবানি আঁরা যিয়ান বুঝি জরন, ইয়ান আসল কোরবানি, আসল কোরবানি দে হুকুম মানন ইয়ান। জরন ইয়ান কোরবানি অইলে গুস্ত কিছু আল্লাল্লা ফাটাই দিয়া ফইত্তো। কিন্তু আল্লাহ কি হঅর? لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. كذلك سخرها لكم لتكبروا الله على ما هداكم وبشر المحسنين. আল্লাহ হদ্দে, বন্দা, তুঁই আঁল্লা কোরবানি গরিগ্যো বুলি হঅ, গুস্ত হাই ফেলাইলে তুঁই অদ্দক আর অদ্দক ফিরিজ, রক্ত হাই ফেলাইয়ে মেডিয়ে, চাম লগিয়ে মাদ্রাসায়, দাঁতর মারি উইট্টে অইতে হাট্টর গাছর মাথাত। আঁল্লা কোরবানি গরিগ্যো হদ্দে, আঁই কি ফাইয়ি? আঁরে কিছু ন দিবা? আল্লাহ গুস্ত হায় নে? ন মাতো। রক্ত হায় নে? চাম লয় নে? তে আল্লাহ কি ফায়? ولكن يناله التقوى منكم. কোরবানি কিয়ল্লা গরিগ্যো দে, এই জিনিস্যান আঁর হাঁছে আইবো। তোঁয়ার তাকওয়া কি আছে নাই? কিয়ল্লা গরর নিয়ত্তান আঁই চাইয়ুম দে, আঁত্তু গুস্ত, রক্ত, মাংস ইন এক্কানও ন লাগে। তোঁয়ার নিয়ত্তান চাইয়ুম। এতাল্লাই তো নিয়ত যদি সহি অয়, কোরবানির জন্তুর রক্ত মেডিত ফরিবার আগে আল্লার হাঁছে কবুল অই যাইবো হদ্দে। হদ্দে, নিয়ত যদি শুদ্ধ অয়। এতাল্লাই আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, নিয়তে সার, নিয়তে ফার, খোদা হদ্দে মর কি যার। অ বন্দা, তুঁই যেইল্লা নিয়ত গরিবা, তুঁই হাম গরদ্দে ইয়ানর সোয়াব মুরত্তব অইবো দে নিয়তর উঅরে। নিয়ত যদি গরিগ্যো দে অয়, ফত্যি বছর গরিগ্যি, এ বছর ন গইল্লে মাইনষে হইবো দে, চাওয়া চৌধুরী ফুইট্টে দে, ফুডা ন অয়। আঁই যদি কোরবানি ন গরি, আঁর ফুত নাতিউন হার দুয়ারত যাইবো? নিয়ত যদি এভাবে ভেজাল অইয়ে দে অয়, সোয়াব অইলে অইবো। আর যদি নিয়ত এন অইয়ে দে অয়, ইব্রাহিম আলাইহিস সালামে সন্তান জবাই গরিবল্লা প্রস্তুত অই গিয়ে আল্লাহর হুকুমর সামনে, আল্লায় আঁরে সম্পদশালী বানাইয়ে দে, আঁরে তো সন্তান জবাই গইত্তো ন হর, উগ্গা জন্তু জবাই গইত্তো হর দে, আঁই আল্লাহর সন্তুষ্টির লাই ইয়ান কেন ন গইত্তাম? এইভাবে যদি আল্লাহর সন্তুষ্টির লাই ইয়ান যদি গর্গি দে অয়, তইলে সোয়াব হইল্লে অইবো, হাদিস শরীফর মইধ্যে আছে। সাহাবায়ে কেরাম অক্কলে আল্লাহর রসুলত্তুন ফুছার লর, ما هذه الأضاحي يا رسول الله؟ قال سنة أبيكم إبراهيم. قالوا فما لنا فيها يا رسول الله؟ قال بكل شعرة حسنة، أي بكل شعرة صغيرة حسنة عظيمة. আল্লাহর পয়গম্বরত্তুন সাহাবায়ে কেরাম অক্কলে প্রশ্ন গরেদ্দে, ما هذه الأضاحي يا رسول الله؟ ওগো আল্লাহর রসুল, কুরবানি কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, سنة أبيكم إبراهيم। তোঁয়ারার মুসলিম জাতির পিতা সাইয়্যিদুনা ইব্রাহিম আলাইহিস সালামর তরিকা। ইব্রাহিম আলাইহিস সালাম অইয়্যে দে মুসলিম জাতির পিতা। যিবায় আঁরার নামকরণ গইজ্জে দে মুসলমান। তো হদ্দে আঁরার খিলাফ অইবো গইল্লে, হদ্দে بكل شعرة حسنة، أي بكل شعرة صغيرة حسنة عظيمة. بكل شعرة صغيرة حسنة عظيمة. হুজুর, ইন্দে না, না, না। প্রত্যেকটা ছোট ছোট পশমের বিনিময়ে আল্লায় বড় বড় নেকির সওয়াব দান গরিবো। সুবহানাল্লাহ। এতল্লাই যারারে আল্লায় তৌফিক দিয়ে, তৌফিক মানে কি? জাকাতর নেসাব অদ্দে কোরবানির নেসাব ভিন্ন। যেমন জাকাত ফরজ অইবল্লাই সম্পদ ইন 1 বছর অতিবাহিত অওয়া ফরে, আবার সম্পদ ইন মালে নামি বাড়তি মাল অওয়া ফরে। কিন্তু কোরবানি ওয়াজিব অইবল্লাই 1 বছর অতিবাহিত অওয়া ন ফরে, শুধু 3 দিন, 10 তারিখ, 11 তারিখ, 12 তারিখ সূর্য ডুবনর আগ পর্যন্ত, এই 3 দিনর ভিতর হনকিয়াত্তুন যদি 52.5 তোলার রূপার সমপরিমাণ সম্পদ স্টক থাহে নিত্য প্রয়োজনীয় জিনিস ছাড়া, তহন তার উঅর এক ভাগ কোরবানি গরন্নান বাধ্যতামূলক ওয়াজিব, ন গইল্লে গুনাগার অইবো। হাদিস শরীফর মইধ্যে আছে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, من وجد سعة فلم يضح فلا يقربن مصلانا। যারাত্তুন সামর্থ্য থাহা সত্ত্বেও কোরবানি ন গরে, হদ্দে ইতারা যেন ঈদগার মইধ্যে ন আইয়ে। তইলে ধমকি যেত্তে দিয়ে বুঝা যার দে ইবা উজুব। হামাহা গরা ফরিবো। তাইলে খুশিয়ে খুশিয়ে আল্লাহর রাস্তাত কোরবানি দিবেন, নিয়তরে সহি শুদ্ধ গরিয়েরে দিবেন। যে হনো হাম মুসলমান অলে গরিবো একমাত্র হারে রাজি গরিবল্লাই গরিবো? আল্লাহরে রাজি গরিবল্লাই উগ্গুয়া ছঅল দি গরো, আর মাইনষরে দেহাইবল্লাই 6 লাখ টিক্কা গরু দি গরো, উট দি গরো, মইষ দি গরো। যিবা আল্লাহরে রাজি গরিবল্লাই ছঅল দি গরিবো, ইবার পাওয়ার, ইবার সওয়াব 6 লাখ টিক্কা গরুত্তুনও বারা বেশি। এতল্লা লৌকিকতা পরিহার গরি, রিয়া সুমা ইন পরিহার গরি, গরু উগ্গুয়া কিনি আনি বাজারে বাজারে হদ্দে ইন্দি মলইর দোয়ান অইতে লইয়েরে তেলিফারার ফছিম ফারা ফইজ্জন্ত এক্কান আঁডাই আনগি। মাইনষে ফুছার লইলে হইস হনে লইয়ে, মাইনষে ন হইবো না ইবা হনে লইয়ে, আঁর নাম হবি। হদুন লইয়ে এনে ইবা 2 লাখ টিয়া দি লইয়ে তো 2.5 লাখ হইস। আল্লাহ। ইন ন গরিয়ো না তো, ইন গম নয়। আঁত্তে নাকি বলে হনো এক্কান ছোডত্তুনও ছোড আমল আল্লাহরে রাজি গরিবল্লা গরে, ইয়ানর পাওয়ার সমস্ত পৃথিবীত্তুনও বারা বেশি। কি আমেরিকার ট্রাম্প অদ্দে ড্রাম, সবচেয়ে বেশি পাওয়ারফুল জিনিস কি? এক হাদিসত আছে দে, ঠিক আছে না? এক হাদিসত আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যেত্তে বলে আল্লায় জবিন বানাইয়ে, জবিন ইয়ান ফানির উঅরে লড়ের, টলমল গরের। فخلق الله الجبال, আল্লাহ বলে জবিনর ফেরাক বানাইয়ে দে ফাআররে। والجبال أوتادا, আওতাদ মানে ফেরাক। হলে এত্তর কেন ফেরাক? নিচে জাগা যেত্তর, উঅরদির মাথা এত্তর অওয়া ন ফরিবো না? হন্দা ফেরাকর মাথা অদ্দে, এনে ফেরাকর মাথা বেশ কম আছে দে ন নে? দেবা, এই ফাআর উন বানাইয়ে দে জবিনর ফেরাক হিসাবে। ফাআর যেত্তে বানাইয়ে জবিন একবারে স্থিতিশীল অই গিয়ে। সুকুনত, স্থিতিশীল অই গিয়ে। ফেরেশতা অলে আল্লাহরে হঅদ্দে, "يا رب، هل من خلقك شيء أشد من الجبال؟" ফাআরত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم. আল্লাহ হঅদ্দে আছে তো। অ কি? হঅদ্দে الحديد. কি? লুয়া। ফাআর যত শক্তিশালী অইবো, মানুষ সকালে ফোঁয়ারা, কোদাল, হন্দা ইন লই, ইয়া তো হদিন বারি দেওয়া? এস্কেভেটর নে? বুলডোজার? এই এস্কেভেটর হদ্দিন দিয়েরে গুরা ফাআর হাডি ফেলে। তইলে লুয়ার শক্তি ফাআরর শক্তিরত্তুন বারা বেশি। ফেরেশতা অলে আবার ফুছার লর, "يا رب، هل من خلقك شيء أشد من الحديد؟" ও আল্লাহ, লুয়াত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم. আল্লাহ হঅদ্দে আছে। কি? النار. অইন, অইন। লুয়া যত শক্তিশালী অক, অইনত দিলে ফুরি ফেলাইবো, আরাই ফেলাইবো। ফেরেশতা অলে হঅদ্দে, আল্লাহ, অইনত্তুন বেশি শক্তিশালী আর কিছু আছে না? আল্লাহ হঅদ্দে আছে। কি? الماء, ফানি। অইনত্তুন বেশি শক্তিশালী কি? ফানি। তো হঅদ্দে হুজুর, এদিন আমেরিকার মইধ্যে অইন ধইরগে দে, এডে ফানি দিয়েরে আরো বাইরগে বুলি হঅদ্দে, ইন স্বাভাবিক অইন, ইন গজবর অইন। তাইলে গজবর অইনত ফানি দিলে বাড়ে দে। ফেরেশতা অলে আবার হঅদ্দে, আল্লাহ, ফানিত্তুন বেশি শক্তিশালী আর কিছু আছে না? হঅদ্দে আছে। কি? الريح, বাতাস। ফানিত্তুনও বারা বাতাসর শক্তি বেশি। কিয়ল্লাই? ফানিত মেঘ যিবা আছে, সমুদ্রত্তুন যিবা মেঘ তুলে, ইবা কিয়র মাধ্যমে তুলে দে? বাতাসর মাধ্যমে তুলে দে। মেঘ ইন হইল্যা, এক্কান মেঘ অইয়ে দে এইল্যা, এক্কান ছাত ফানাত্তু বড় অই ফারে। তুই যেইল্যা তুইল্যে এইল্যা যদি দম্মর দম্মর ফেলাইলে, ডেইড্ডি বাজার অইতে, বুড়ির গাঁডা অইতে, মক্কার সেন্টার অইতে, তেলিপাড়া দোয়ান অইতে, মৌলইর দোয়ান অইতে ধরিয়েরে ফসিন্দির স্টেশন, এডে যদি ফাঁচ স্টেশনত এইল্যা ফাঁচ্চান ফেলাইলে, বেগ্গিন সেট্ট অই ন যাইবো নে? হ্যাঁ? তো মাইনষে হয় দে নাস্তিক অলে আল্লাহ নাই বুলি হয় দে, ইয়ান বড় বেকুইপ্পা হতা ন? আল্লাহ আছে দে ইয়ানর দলিল কি? ঝর যাইল্যা ফুডা ফুডা ফরে দে ইয়ান। কেনে? মেঘ ইন যেভাবে বাতাসে তুইল্যে দম্মর দম্মর এভাবে ফেলাইলে বেগ্গুন সেট্ট অই ন যাইতো গেলে। তে আল্লাহ এডে উঅরে তুলিয়েরে কুদরতর এক্কান চালন দিয়েরে চাইল্যে। এন ভাবে চাইল্যে দে এক্কু চালনর দ্বারায় ফরদ্দে এক ফুডা ফুডা, কিয়াত্তু ছাতি ন তাইলেও ভিজি ভিজি আইয়্যে দে ফাআরত্তুন, ইতে গাত দুক ন ফাইবান গরি ফেলাদ্দে। ইন আল্লাহ আছে দে ইয়ানর দলিল নয় নি? এতাল্লাই এই মেঘ ইন তুলেদ্দে বাতাস দি, বাতাসর শক্তি ফানির শক্তিত্তুনও বেশি। ফেরেশতা অলে আবার হঅর, ও আল্লাহ, বাতাসত্তুন বেশি শক্তিশালী আর কিছু আছে না? আল্লাহ হঅদ্দে আছে। হঅদ্দে কি? হঅদ্দে হনো উগ্গুয়া বন্দায় আল্লাহর রাস্তার মইধ্যে উগ্গুয়া ছোড মিক্কা সদকা, উগ্গুয়া খেজুর সদকা গরিগিয়ে ধরো, ছোড মিক্কা এক্কান আমল গরিগিয়ে, ইয়ে তো এনে সদকার গান হইয়্যে দে, ছোড মিক্কা এক্কান আমল গরিগিয়ে, এই আমল্লান ইবা গরিগিয়ে দে মাইনষরে দেহাইবাল্লাই ন, শুধু আল্লাহরে রাজি গরিবাল্লাই। সমস্ত আমল বেগ্গিনর সাক্ষী আঁরা তো এহন মানুষরে বানাই, ফেসবুকরে বানাই, মিডিয়ারে বানাই। ই হানা হামত ন বেক্কান। কিছু আমল এন তাহন দরহার, যেই আমলর সাক্ষী শুধু কেরামান কাতিবিন, আমেল গরইন্যা ইবা তো আল্লাহ বাদে আর কিয়ে ন জানে। এইল্যা কিছু আমলর অভ্যস্ত অইবো। যিয়ান ইয়ান ফেসবুকত দে ইউটিউবত ন চাইবো। ফেরেশতা অলে আল্লাহত্তুন ফুছার লদ্দে, ও আল্লাহ, বাতাসত্তুন শক্তিশালী কি? আল্লাহ হদ্দে, এক্কান আমল বন্দায় গরেদ্দে শুধু আঁরে রাজি গরিবল্লাই, আর কিয়রে ন। শুধু আঁই আল্লাহর সন্তুষ্টির লাই, এইল্যা এক্কান ছোড আমল যদি হনিকিয়ে গরিগিয়ে দে অয়, ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুন বেশি, ফানির পাওয়ার আগুনত্তুন বেশি, আগুনর পাওয়ার লুয়াত্তুন বেশি, লুয়ার পাওয়ার ফাআরত্তুন বেশি, আর তামাম পৃথিবীর চাইতে বেশি শক্তিশালী অইয়্যে দে বন্দায় যে হনো হাম গরিবো, হারে রাজি গরিবল্লা গরিবো। یہی آہ و زاری سے مقصود کیا ہے؟ یہی آہ و زاری سے مقصود کیا ہے؟ رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নামাজ ফরো, রোজা থাহো, হজ গরো, কুরবানি গরো, জাকাত দঅ, যাবতীয় সমস্ত আমল, ইন বেগ্গিন আঁরা গরিগ্যুম, কিন্তু হারে রাজি গরিবল্লা গরিগ্যুম দে? বড় গরি হঅ চাই, قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। সমস্ত আমল একমাত্র হারে রাজি গরিবল্লা গরিগ্যুম? এই আমলর ভিতর এক্কান গুরুত্বপূর্ণ আমল অইয়্যে দে কোরবানি গরন। আল্লারে রাজি গরিবল্লা গইল্লেও গুস্ত ইন দেইয়ের আরশত ন যাইবোই, ইন অদে থাইবো, গুস্তও ফাইবা, সোয়াবও ফাইবা। আর মাইনষরে দেহাইবল্লা গইল্লে শুধু গুস্ত ফাইবা, সোয়াব ন ফাইবা। এতল্লা নিয়তরে পরিশুদ্ধ গরো, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। ইনশাআল্লাহ এহন দোয়া অই যাইবোই। ওয়া নাস্তা ফানি লই আইয়্যো। অনরাল্লা কিছু সংগঠনর পক্ষত্তুন যেদ্দুর ফাইর্গি ফোয়া অলে দোয়া গরিবান। এই আঞ্জুমানে কাসেমিয়া, ইবা অইয়্যে দে মাদ্রাসা ওসিয়ার সমস্ত মাদ্রাসার ছাত্র এবং ওলামায়ে কেরাম অলর পরামর্শক্রমে এই আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় অনরার হাছে প্রত্যেক বছর এইল্লা ইন্দি ডিএডি স্কুলর মাঠত 2 দিন ব্যাপী এক্কান তফসির মাহফিল, আবার এই কোরবানর মসলা মসাইল সম্পর্কে এক এক সময় এক এক এলাকার মইধ্যে, এক এক বছর এক এক এলাকার মইধ্যে এইল্লা কিছু অনুষ্ঠান গরে দে, এডে হনো সাম্মে কিয়া ভোটত টোটত থিয়াইবো এইল্লা মনে ন গরিবো। অদে ইন ভোটর লাই গরে দে হলা ন। ইন একমাত্র ইতারা মাদ্রাসার মইধ্যে 24 ঘন্টা কোরআন হাদিস ফরাফরি গরিগিয়ে, বছরটিয়া মাদ্রাসাত থাহের আছে। তই ইতারা যিন মসলা মসাইল ফরিগিয়ে, ইন এক্কা এলাকার মানুষ অলরে যদি নিঃস্বার্থভাবে জানাই দিত ফারে, সোয়াবর ভাগীদার অইবো, মানুষ সংশোধন অইবো। আজি এডে যেদিক্কিন গুরুত্বপূর্ণ বয়ান অইয়্যে, এডে যদি এক্কান জিনিস উগ্গুয়া আল্লার বান্দায় যদি আমল গরিগিয়ে দে অয়, ইনশাআল্লাহুল আজিজ দেইবেন দে, এই এক্কান আমল ইয়ানর বিনিময়ে আল্লায় যদি কবুল গরে দে অয়, আল্লায় ইয়ান আঁরা বেগ্গুনর নেজাতর জরিয়া বানাই দিবো। আমিন। মাদ্রাসা আজিজিয়া আশরাফুল উলুম, এই মাদ্রাসা আঁরার শ্রদ্ধেয় মাওলানা উসমান সাব অনেক মেহনত গরের দীর্ঘদিন অইতে, হিম্মত দিবান, সাহস দিবান এবং সহযোগিতা গরি মাদ্রাসা আরো দিন বদিন তরক্কি অইত ফারে ফান। হ্যাঁ, আঁরা যেত্তে এডে তারাবি ফরাইতাম, খতম ফরাইতাম, এত্তে এমন এইল্লা ফরওয়ার্ড বা এরকম এইল্লা গিয়া ন আছিল। আস্তে আস্তে আল্লার বন্দা অলে কিয়ারা তাই গরাইবো, কিয়ারা তাই দিয়াইবো, কিয়ারা তাই লুয়াইবো, বেগ্গিনর সমন্বয়ে এই মাদ্রাসা ইয়ান এবং আতরাফত আরো যত মাদ্রাসা আছে, মাদ্রাসাল্লা সম্পৃক্ত যারা আইবান, ফোয়ালল্লা দোয়া গরিবান, যারা আয়োজন গরিগিয়ে ইতারাল্লা দোয়া গরিবান, এবং এই চামড়া, এনে নিয়ম অইয়্যে দে, চামড়া অইয়্যে দে, ইয়ান এতিম ফোয়ালর হক, এতিম অলর হক। এতাল্লাই ইতারা যেহেতু আরো কোরআন হাদিস ফরাফরি গরের, ইতারা আরো হকদার বেশি। এই হিসাবে চামড়া মাদ্রাসার মইধ্যে ফোঁছাই দিবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنك عفو كريم تحب العفو فاعف عنا. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله يا أرحم الراحمين يا رب العالمين. আয় আল্লাহ, আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় কোরবানি এবং হজর ফজাইল মাসাইল সম্পর্কে যা বয়ান অইয়্যে, আয় আল্লাহ, আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত তুইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর দাদা দাদি, নানা নানি, আত্মীয় স্বজন কবরর বাসিন্দা অই গিয়ে। আয় আল্লাহ, আঁরার মুরব্বি অল, বিশেষ গরি এই এলাকার আতরাফত যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমো, জিন্দেগির গুনাহ মাফ গরি দঅ, দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ, চাচা চাচির গুনাহ মাফ গরি দঅ, ফারাইল্যা প্রতিবেশী অলর গুনাহ মাফ গরি দঅ। আয় আল্লাহ, সারা পৃথিবীর সমস্ত উম্মতে মুহাম্মদিয়ারে মাফ গরি দঅ। আয় আল্লাহ, আঁরা বেগ্গুনরে এখলাসর সহিত কুরবানি গরিবার তৌফিক দান ফরমো। আয় আল্লাহ, আজিয়ার এই মাহফিল সফল গইত্যে যারা যেভাবে সহযোগিতা গইর্যে, বেগ্গুনর সহযোগিতারে কবুল ফরমো। আজিজিয়া আশরাফুল উলুম মাদ্রাসা সহ আতরাফত আরো যত দ্বীনি মাদারেস অল আছে কবুল ফরমো। আয় আল্লাহ, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। আয় আল্লাহ, বিয়ারাইম্মা অলরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। কর্জদার অলর কর্জ পরিশোধ গরিবার ইন্তজাম ফরমো। আয় আল্লাহ, আঞ্জুমানে কাসেমিয়ার যেদুক্কুন সদস্য অল আছে, যারা ছাত্র লেহাপড়া গরের, আল্লাহ বেগ্গুনরে আলেমে বা আমল হিসাবে কবুল ফরমো, হক্কানি রব্বানি আলেম হিসাবে কবুল ফরমো। যারা ফারেগ অই গিয়ে, যে যে অবস্থার মইধ্যে আছে, আয় আল্লাহ, প্রত্যেকরে দ্বীনি খেদমতত লাগাই রাহ, প্রত্যেকর মাধ্যমে দ্বীনর খেদমত আঞ্জাম দিবার তৌফিক দান ফরমো। আয় আল্লাহ, বিশ্বর আনাচে কানাচত্তুন যেদুক্কুন হাজি অল অনর ঘরত লাব্বাইক হই হাজিরা দিবার লাগি, বেগ্গুনরে সহি সালামতে হজর সমস্ত আরাকিন আদায় গরি, আবার সহি সালামতে দেশত আইবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে জিলহজর প্রথম 10 দিনর আমল গরইন্যা বানাই দেন আল্লাহ। আয় আল্লাহ, কুরবানি অনর সন্তুষ্টি অর্জন গরিবাল্লা গরিবার তৌফিক দান ফরমান আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين.